สบายดี สบายดี เอาน้อง เอาคุณนายน้อยมานาน้อย มาอยู่นำคุณยาย เพราะว่าคุณแม่จะไปไต้ตั๊กแตนกับคุณพ่อนะลูกนะ อย่าดื้อเด้อ ใช่ตะโลนะ ตะโลอยู่นี่แหละนะ ตะโล อย่าเฮ็ดมัน อย่าเฮ็ดมัน ปุ๊บ มันนอน อย่าเฮ็ด บ่ให้ จักหน่อยมันกัดได้ อย่าไปใกล้มันได้ เออ นอน เออ นอนนั่นแล้ว นอนนำยายเด้อ นอนอยู่นี่แหละ เจ้าไปผมก็สิปิดไฟ อยู่ตารางนั่นแหละ อย่าไปใกล้มัน พี่สังกัดหน้ากัดตาหมุนเบิดนำมานา โอ้ย มันให้อย่าไปนอนใกล้มันแม่เอ้ย นอนนี่ละ บัดแม่กลับมาจังสิมารับเอา เดิกๆ พุ้นละ ไปเดี๋ยวนี้แต่หัวค่ำนี่แหละไปน่ะ 11 โมง 2 โมงแล้วก็มา โอ้ย ข้อยก็ไปส่ำข้อยไปได้แล้ว ข้อยเมื่อย ข้อยมา 2 ชั่วโมง ข้อยสิบ่ไปเบิดคืนสอดแจ้ง บ้านแต่ไปเพียงหึง หน่อย 2 ชั่วโมงก็มา น่ะ มานาหน่อย มาพักตั๊กแตนก็ใกล้ไต้แต่หม่องเก่าหม่องเดิม มันก็อยากเบิดดำ ก็บ่ได้อยากมีปานใดดะ คนก็ยุบๆ อยู่เดี๋ยวนี้หาคนไต้ตั๊กแตนดะ แต่กี้บ่ได้มีไผ เออ ได้เนาะ เขาเห็นข่อยก้าน เขาเห็นได้ เห็นว่ามันมีมันได้แล้วไผก็จะก้านบัดนี้ เขาก็ไปก้านกินหากินคือกันเนาะ ไปก้านในเดี๋ยวมันสวนแถวบ้านดินเลยนะ เออ นั่นแหละ เขาสิลงไปหั่นละ ลงไปแล้วก็สิลงทุ่งนา ใกล้บ่ได้นะ เออ เออ ข่อยบ่ได้ให้เด้ ถืกบ่เลข เลขลาว ซื้อเถอะ ซื้อเลข 14,000 กีบ พี่น้อง 113 มันซื้อจับหลักถืกอย่างดี หลักหนึ่งเนาะแม่ หลักหนึ่ง เพราะเฮาหาใจเฮามัก เฮามักเลขผึ้ง มันง่ายเด้ มันบ่ได้ออกโดนนะเด้เลขผึ้ง ออกตัวละ 2,000 กีบ ซื้อตัวละ 2,000 3,000 พอลุ้น ซื้อ 30-40 โต แต่ว่าซื้อโตน้อยๆ นะพี่น้อง เพราะมันถืกบนล่าง พอได้ซื้อขนมให้น้องมานาน 100 200 14,000 กีบ ซื้อเลข 20 บาท ก็บ่ถืกจ้อยเท่านั้นแหละ ก็สร้างมันบัก 20 บาทเนาะ ซื้อพอได้พัน ซื้อได้แม่มอนก็ได้ น้ำยังบ่ได้อาบเลยนี่ท่านผู้ชมเอ้ย แม่นาเฮาเป็นอะไรล่ะนาเฮา หน้าก็ขาวใสเดี๋ยวนี้ เป็นเวิร์นอยู่ สาวน้อยน่ะก็หน้าใสเป็นเวิร์นเด้เดี๋ยวนี้ เขาบอกคนซื้อ ที่ในคลิปของตองทากันเป็นแถบ เออ หน้ามันดำ ดำอ่ำๆ ของมันสาวน้อย เดี๋ยวนี้เขาเบิ่งคลิปเพิ่นน่ะหน้าใสขาวเลยเด้เดี๋ยวนี้ พี่มองตอง หน้าอะละ กระถือ หน้าอะละขาว ใส่เบิดจักสามตลับนี่เจ้าว่าเกลี้ยงเลยเนาะ นางหลาก็ขาวมาแล้วเด้น่ะ มันไปตากแดดตากลม ใส่ตลอดนั่นแหละ ว่ามันสิ เฮาน่ะบามื้อใส่แต่มื้อสองสามมื้อใส่เทื่อนะ เฮาบ่อยากใส่ต่อเนื่อง มันครีมมัน เฮาย้านว่าครีมมันแห้งแล้วมันเฮ็ด ครีมมันแห้ง ถ้ามันเย็นจ่อยๆ สครีม ย้านว่าเวลาเฮาทาปุ๊บแล้วมันขาวไวหั่นพี่น้อง ข้อยเคยเห็นแล้วเวลาแบบ บัดเวลาเฮาเซาใส่มันออกแดดเนี่ยมันแดงหุ่นๆ น่ะ โอ้โห ข้อยบ่เอา คันครีมมันสิผิดนะ ถ้าเฮาทามันบ่เย็น อันนี้แปะครีมใส่หน้านี่เย็นจ่อยๆ มันสมุนไพรไป ทั้งนั้น มันคักคือหยังนี่ แม่นคักอีหลีได้ เออ มันน่ะนิ่มนวลนะ มันอิ่ม กระปุกหนึ่งอะใส่เป็น 2 เดือนพุ้นละข้อยว่า เต็ม เนาะ เออ จนเต็มกระปุก มันหลาย ยังบ่ได้สะเม็นได้แม่ ยังน้อย เนื้อครีมมันหลาย ทาบางๆ ลูบๆ อาบน้ำแล้วก็ลูบๆ แล้วก็นอน ทาแต่คอซะหยัง แต่ว่าทาแต่หน้าบ่ได้ ทาแต่คอนำ มันอิ่มน้ำ หน้ามันอิ่มน้ำ มันนวล มันนั่น มันใส FC ก็ว่าน้องมะนาวคือติดมือถือคักแท้ ว่าซั่น โอ้ย ข้อยก็เว้ายากพี่น้องเอ้ย ถ้าข้อยเว้า ซุเจ้าก็บ่เชื่อ ถ้าซุเจ้าเห็น ซุเจ้าก็เว้า มันก็ติดอยู่หั่นแหละ ถ้าสิเว้า เฮาก็ยอมรับว่า ถามว่ามันติด มันติดบ่ แต่ว่ามันอยู่ที่พ่อที่แม่ ถ้าเอาแล้วก็แล้ว เออ บางเทื่อเฮาเฮ็ดคลิป ซุเจ้าเข้าใจเนาะ เออ บางเทื่อเฮาเฮ็ดคลิปอะนะ มันโวยวาย เข้าใจบ่ มันหงุดหงิด มันแอบ มันส่อ เฮาก็ต้องเอาให้มันมือถือน่ะ เออ นั่นแหละ มันบ่ได้หมายถึงว่าสิเล่น 24 ชั่วโมงดอก เขาก็บ่ได้ให้เล่นปานนั้นดอก ถ่ายคลิปแล้วก็เอาคืน เออ ถ่ายคลิปแล้วแล้วก็เอาคืน มันก็ให้ มันบ่ยาก เออ บ่ได้ยาก เออ นี่คือ โทรศัพท์มาให้แม่มันก็ให้ อันนี้คือนั่นนี่แหละ บ่ให้แล้วก็แล้วนี่ เอ เออ มันบ่ยาก อันเฮาไปข้างนอกหนึ่ง เฮาไปกินข้าวอยู่ข้างนอกนี่ ป้า ตัวมานานี่สังเกตได้แม่ เวลาเห็นคนมันยังเฮ็ดใส่พ่อใส่แม่ได้ เฮาสังเกตเบิ่งมันน่ะ เวลาเห็นคน เวลาแม่บอกว่า อย่า อย่าแฮงเฮ็ด ใครแต่บ่มีคนน่ะ บ่มีคนน่ะ ย้านอยู่บ่ค่ะ เออ แบบว่า บ่กล้าตีกูดอก แบบว่าเห็น อยู่หลายๆ คน บ่กล้าตี แม่น แฮงเฮ็ด ถ้าเห็นคนนะ เฮาก็จำเป็นต้องเอามือถือให้เล่น มันบ่แม่นว่าลูกสิไปติดมือถือ ง่อมแง่มปานนั้น หนึ่งน่ะ ข้อยสังเกตน่ะ เล่น เดี๋ยวนี้หาติดมือถือน่ะ บ่ได้แม่นหยังดอก เพิ่นถ่ายวิดีโอ เพิ่นถ่ายรูป เพิ่นน่ะ มันก็ถ่าย แล้วเพิ่นก็กิน ถ่ายรูป เอาไปถ่ายรูป เดี๋ยวนี้หั่น เมื่อคืนนี่ เมื่อคืนนี่ก็ถ่ายรูปคือ ถ่ายเบิด เต็มเบิดในมือถือ รูปพ่อ รูปแม่ รูปไผเพิ่นก็ถ่าย ถ่ายมา ถ่ายแล้วก็หัวอิ๊ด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  ถ่ายรูปตาแล้วก็หัว แล้วถ่ายเบิด รูปไผก็ได้ จับเอาไปถ่ายเบิดทุกคน อันที่ว่าติดมือถือน่ะ บ่ได้แม่นหยังใดเดี๋ยวนี้ ถ่ายรูป อยากได้ไปถ่ายรูป อยากได้ไปถ่ายรูป แล้วก็ ถ่ายกับต้นหมอกต้นไม้ แล้วก็โยนตุ๊กตาให้แม่เป็นคนโยนน่ะ เพิ่นน่ะเป็นคนถ่ายวิดีโอมื้อเช้านี่ เฮ็ดอะไรพี่น้องเอ้ย เฮาก็ฮู้อยู่ดอก อันใดมัน อันนั้นบ่แม่นเห็นว่าตามใจ เฮาก็บ่ได้ตามปานนั้นดอก แต่เวลาเฮาเฮ็ดเวียกเฮ็ดงานมันส่อ เฮาไปกินข้าวข้างนอกแบบนี้ ถ้าบ่ให้มันเล่น บ่ให้มันจับ มันก็ฮ้องโวยวาย คลิปก็เลยบ่ได้ งานก็เลยบ่ได้เดิน เงินก็เลยสิบ่เดิน บัดนี้ เฮาต้องหาเงินได้ หลักๆ แล้วคือเฮาต้องหาเงินพี่น้อง เฮาอยู่เฉยบ่ได้ ว่าซั่นซะ มื้อหนึ่งต้องมีเงินเข้า มื้อละ 100 200 เออ บ่มีเงินเข้านี่ตายโลด คู่มื้อนี่เฮ็ดคักๆ ตายคัก ๆ คันบ่ถ่ายคลิป คันบ่ส่อได้ แม่น อยู่ซื่อได้ คันบ่ถ่ายคลิป แม่น คันฮู้ว่าถ่ายคลิปมันส่อโลด มันส่อ เอาโทรศัพท์ให้มัน แม่น มันฮู้โลดได้แม่ มันฮู้โลด เออ เอาโทรศัพท์ให้เพิ่นไหน เอา มีแนวโลดได้ มันมีแนวส่อซนเฮาโลดได้ บัดนี้พอถ่ายคลิปแล้วมันก็เอามาโทรศัพท์แม่แล้วมันก็ให้ ให้ บ่ได้คิด คันบ่ให้มันย้านเฮาให้มัน ก็เวลาถ่ายคลิปนี่ เวลาหันหน้าใส่กล้องนี่ เห็นเจ้าเองในกล้อง แฮงเฮ็ดผู้ฮ้ายผู้ฮ้ายใส่เขา แฮงเฮ็ดใส่ เปิดกล้องหน้า ถ้าเปิดกล้องซ่า ใครจะเปิดกล้องหลังเอา เปิดกล้องหลัง มันบ่แม่นมันสิให้ความร่วมมือ ก็คือว่าน่ะ ตามประสาเด็กน้อย สิซ่าได้ก็บ่ได้ พี่น้องเอ้ย มันฮู้ได้ มันเวลาถ่ายคลิปจบแล้วมันย้านเฮาให้ เอามาโทรศัพท์น่ะเพิ่นก็ให้โลด เอาให้โลดเลย คันว่าเวลาเฮา บ่กล้าคิดดอก ถ่ายคลิปมันก็ส่อ ส่อว่า ฮู้ ถ่ายคลิป มันฮู้เรื่องฮู้นะแม่ เพียงแต่ว่ามันบ่ถามเฮาเป็นตุเป็นตะหั้นนะ มานานนะ บัดอยากเว้าหยังเว้าเป็นเบิด เออ โอ้ย เขาถ่ายคลิปแล้วกูได้ดินโทรศัพท์แล้ว ได้จับโทรศัพท์แล้วมันก็แอบแล้วบัดนี้ก็ให้มันแล้วไง เอาให้ ฮู้ว่าเฮ็ดเวียกเฮ็ดงานเด้ เขาเฮ็ดเวียกแล้วเด้ เขาผัดอยากเฮ็ดคลิป บัดนี้เขาก็ต้องให้ลูกเล่น บางเทื่อ FC เพิ่นก็อาจจะเข้าใจความหวังดีอยู่ดอก เขาถ่ายคลิปแล้ว แล้วมันก็ย้านเฮาให้มัน เออ บัดนี้มันเขาถามมาโทรศัพท์มันก็ให้โลดแหละ แม่น ส่งโลดแหละเนี่ย ยื่นให้โลดแหละโทรศัพท์นะ เป็นได้นั้น บ่ได้ยาก คือจังสิอยู่นำแม่ยายนี่ก็อยู่นี่ มีแม่พานอนน่ะก็ปิดไฟก็นอนได้นี่ บ่ได้ยากนะ ถ้าแม่เพิ่นเมือเนี่ยนะ แม่เพิ่นเมือแล้วก็สิปิดไฟก็อยู่นี่กับหลานกับหลานนี่นะ มันก็ไปหาไต้พุ่นละ นางหลา หลานก็เอาผ้าห่มมาปูให้มัน นางหลากับพ่อน้อยก็ไปก้านตะแปนน่ะไป ห่มมาหมอน มันหลับแล้วก็แล้ว ถ้ามันหลับแล้วโทรบอกข่อยเด้อ ข่อยสิบ่มา นี่เด้ ผ้าห่มกัน คะแนนมันห่มนี่ บ่ ปูให้มัน มันบ่ห่มดอก เบิ่งห่มนะ มันขี้ฮ้อนมาหน้านะ นะกู วันนี้ยังให้ มันจะห่มผ้าเฮานอนนะ ขึ้นตั้งเฮือนน่ะ มันห่ม ผ้าห่มมาห่ม เออ อยู่นำข่อยบ่ได้ห่มได้แม่ ยันออกเบิด เฮาห่มแล้วก็ยัน เฮาห่มแล้วก็ยัน เปิดพัดลมให้ดึงผ้าห่มมาห่ม เออ ดีแล้วมันห่มนะ ฮ้อน มันยังอยู่จะห่มผ้า ให้มันห่มแล้วนะ ยุงก็บ่กัดมัน มื้ออีแตมานอนน่ะ อีแตนั้นมันหลับ คนบ่หลับ เออ ดึงน้ำห่มมาห่ม ข่อยให้เพิ่นฮ้อนสิตาย ยังจะห่มผ้าได้อีกว่านี่ว่ะ มันนอนห่มผ้าแล้ว เวลาอยู่นำข่อย เฮาบ่ได้ห่ม มีแต่ยันเอา ห่มให้ก็ยัน ห่มให้ก็ยัน อันนี้จังบ่ได้ห่มผ้า ฮ้อนก็ห่มผ้า เปิดพัดลมฮ้อนห่มผ้า พัดลมแล้วเพิ่นเย็นบ่ เพิ่นเลยจะกระพุ้มจะปกเหรอวะ คือเว้าเอาล่ะพี่น้องเอ้ย เบิ่งในหน้ากล้องก็แบบจับมือถือตลอดเลยหั้นนะ มันย้าย มันบ่ได้ยาก มันน่า มันอยากสอนแต่ก็พ่อกับแม่ อยู่กับพ่อกับแม่เดียว กับพ่อก็บ่ปานใด พ่อมันยังเว้ากับข่อยก็บ่ปานใด ถ้าเจ้ามาแล้วเอาโลด มีเสียงโลด ถ้ามันเป็นอีหยัง มันย้ายนี่เงียบ มันส่อ มันแอบ คือหยังนี่ มันบ่หลับ มันก็นอนเล่นแต่มันอยู่นำข่อยนี่ มันยาก เมื่อคืนน่ะข่อยบ่ได้สนใจ มึงสิเล่นฮอดไสว่าซั่น 4 ทุ่ม 5 ทุ่มละ เมื่อยย่างเข้าไปแล้วก็ล้มง่อยลง หลับ เฮาบ่สนใจเพิ่น เพราะว่ามันก็หลับ เงียบมันก็หลับ ก็นั่นจะว่า เงียบ ปิดไฟแล้วก็เซยอยู่ก็หลับเองเพิ่น หากั้นตั๊กแตนก่อน นำก้นลุงน้อยปลาหลาไปนำก้น เขาไปทางใดก็แม่นทางพุ้นบ่ ไปทาง สุรินทร์สุขพุ้นบ่ เออ นั่นน่ะ ข้อยสินำไปทางพุ้นละ บนเขาทางป่า มันมี คันเขาทางป่า ป่าไม้มันแห้ง มันมีตั๊กแตน จักมีบ่มีแล้วบ่ฮู้ อีกอย่างนึงก็บ่ได้กินเดี๋ยวตั๊กแตนนะ ได้กินนั่นแหละ เขาจะไป ยามมันเนาะ มันก็ได้นะ ยามมัน ใครก็ขุดจิหล่อนะ ดีตัวใหญ่ เออ ดีกว่าได้บ่ขุดจิหล่อนะ จิหล่อมันเมื่อยกว่าสิได้ เลิก ตัวเลิก ตัวตื้อ เอาพี่น้อง เอาส่ำนี้เด้อ ขอบคุณทุกเม้นทุกไลค์ทุกกำลังใจคือเก่าหั่นแหละ บ่มีหยังดอก มาเว้าเรื่องน้องมานาติดมือถือนี่แหละ อธิบายให้พี่น้องฟัง ขอบคุณที่เป็นห่วงเนาะพี่น้องเนาะ เฮาก็บ่ได้หมายถึงว่าสิไปเลี้ยงลูกผิดทางปานนั้นดอก ได้ดีอันใดชั่ว เฮาก็ว่าอย่างแนวนั้นบ่ดี ไผสิไปยัดเยียดให้ลูกปานนั้นเนาะพี่น้องเนาะ เออ มันก็ค่อยเป็นค่อยไปแหละ มันหยังก็ได้ อย่างน้อยน้องมะนาวมันก็ โอ้ มันฮู้เรื่องหลาย ใส่ก็เอาน้ำ ใส่เอาหั่นเอานี่ได้เบิดแล้ว บ่ได้ยาก แต่ยั่วเว้าดีๆ เว้าฮ้ายบ่ได้ได้พี่น้องเอ้ย เว้าฮ้ายบ่เฮ็ด ได้ หมด ฮ้าย เอิ้นชื่อไผก็เป็นหมด ฮู้จักเบิด ลุงเบิ้ล ลุงน้อย ลุงหำ ป้าหล่า คุณยาย คุณยาย เอิ้นแม่เฒ่า เอิ้นคุณได้ คุณยาย แม่กับแม่มน พ่อเพชร เพิ่นเอิ้นนะ เอาพี่น้อง เอาส่ำนี่แหละ สิไปหากั้นตั๊กแตนก่อนบัดนี้เด้อ